Alamaner, Pungunur, Madanapali, Tambalapali, Wild Padu, Pileru, Aninchi, Potalapatu, Pakane, Ganga, and Lurgani, Marcochaku, Chittur, Varakuni, the Sapol Kunam. Ade Marga, Somasela, Sornamuki, Link Canal Dora, Terapati Kennedy, the Scotchi, Eastern Talus Kanival and Mumaranga Mundubayam, Inkoja Panluna, Putepote Osai. Inga Paka Road Lani, I put in Juse, you road lost out day, Kodi Road Day, 6 lane road of Santana and on the day, Chittur, Terapatin, Nalavan, Inshallah, Mopa, Inshallah, Edipedaga, 6 lane road Tondal and Osandi. All under Road Lani Uda, Kandichamala Naid Peta, Lakapati, Madanapal and Terapati, Vaya Pileru, Anni Road Luda Manasrikar and Jutam. National level any sanction je picham. Inga opaka industries anni kuda. Okatundi industries kaadu. Manam pedda ettuna industries kannitiki sreekaram chuttam. Ee roju paper lo chuste chaala baadhesindi. Reliance 15000 kotlu petti telephone lu gaani TV lu gaani electronics gaani ilanti vanni tayar cheyadaniki manufacturing ki Padai were a coat to Betta on Munduko chair. Yamu Jisam. He put a land de Okapote, Walame Petaman and Nikil de Potonar. Okapudu, Manjalalo, Industry said live. Alanta Putman Alo in Chi, Okamar Raja put la Betta at the Pa, Chenachan Industries of Chadapa, Petta Industries of Kamar Raja Petta Lakapote, Akan in Terapati Kendrago. Telephone low hardware co, Tayar Chair and Udesunto, Pedda Ethan Industries to Kildam. Textile Kildam, Hero Terapatla Meduse, Selkan Gani, Chala Company's Airport Chutupakalochai, America Company TCL Ochendi, Reliance Ochendi, Ipudoko Company Elipoya Paristuko Chendi, Arozaman Customer Dam, Network Jesam. Prapanchavanta Trigam, Matton Company Jesco say, he put Ochena Company Lani Paripaya Paris to Gochina Denta Bades no Casaralo in Chandi. Nene Kunda Karikatam the Note Gortuna. Here is the man of Swatanto, he Prabutam Pan are open to Chedan Lidu. We will chase a Pandu Tapudapandu Jesunar. Petrobarani Kunda Jesunar. Abiriti Kadipartunar. Inga Paka. Rajiki Apartil, Ibadi Veteva is to go char. E. Samayalo, Prajalalo Hinchali, Manamuda Naikato Anivali, Annividala Mundukbote Tapa, E. Rasta Niman Kapa to Kolem and Vishimir Gutubit calls now Saramundi. Pogatunda Company Legal, Arozu, Venukumandjella, Nantapurjella, Kia Motors, this cocham. Ento customer down, this go say. ఆ జిల్లాలను నడిగారు నీళ్లు లేకుండా ఎట్టొస్తున్నారు అడిగారు నేను ఒకటే చెప్పాను 4 నెలలు సమయం ఇవ్వండి మీకు నీళ్లు తీసుకొస్తాను అప్పుడే పెట్టమని 4 నెలలు గొల్లపల్లి రిజర్వాయర్ కొ నీళ్లు తీసుకొచ్చి కియా మోటార్ ని 1.5 సంవత్సరంలో పూర్తి చేసిన ఘనత తెలుగు దేశం ప్రభుత్వానికి ఒక వెనుకబడిన జిల్లా ఇండస్ట్రీస్ కు ముందుకు పోతే అక్కడ కియా మోటార్ కు సంబంధించిన యాంక్చరీస్ ఇండస్ట్రీస్ వస్తే దానికి ఇవ్వకుండా ఇవి తమిళనాడుకి వెళ్ళిపోయే పరిస్థితి వచ్చింది ఈ రోజు రిలయన్స్ వెళ్ళిపోయింది అదాని విశాఖపట్నంలో డేటా సెంటర్ 70000 కోట్ల రూపాయలు పెట్టుబడి పెడతామన్నారు కొన్ని లక్షల మందికి ఉద్యోగాలు వచ్చేటివి మన పిల్లలు బెంగళూరుకు హైదరాబాద్కు అమెరికాకు పోయే పని లేకుండా ఏ తిరుపతిలోనూ విశాఖపట్నంలోనూ అనంతపూర్లోను లేకపోతే అమరావతిలో పని చేసుకునే పరిస్థితి రావాలనుకున్నాను అందుకనే డేటా సెంటర్ వస్తే కొన్ని లక్షల మందికి ఉద్యోగాలు వచ్చే ఆ డేటా సెంటర్ ని జంపేశారు వాళ్ళు కూడా నేను పెట్టమని నిక్కిళ్ళిపోయే పరిస్థితికి వచ్చారు ఇంగో పక్కన ప్రకాశం జిల్లాలో ఒక పేపర్ మిల్ ఈ పేపర్ మిల్ కూడా 25000 కోట్ల రూపాయలు పెడతామన్నారు అక్కడ పల్పంతా కూడా క్యాజువల్ పోల్స్ గాని ఇవన్నీ వస్తున్నాయి రైతులకు లాభం వచ్చేది పిల్లలకు ఉద్యోగాలు వచ్చేటివి
రామాయపట్నం పోర్ట్ కూడా అభివృద్ధి అయ్యేది, అది రాకుండా దాన్ని కూడా పంపించేశారు. ఈ విధంగా ఒకటి రెండు కాదు, 16 లక్షల కోట్ల రూపాయల పెట్టుబడుల కోసం ఎంఓయూలు చేసి ఒక్కోటి వెళ్ళిపోయే పరిస్థితి వచ్చింది. ఈ ముఖ్యమంత్రి వచ్చిన తర్వాత సింగపూర్ లాంటి దేశం అమరావతిలో భాగస్వామ్యమై సీడ్ క్యాపిటల్ కడతామని ముందుకు వచ్చారు. ఈరోజు అది కూడా వాళ్ళు వెళ్ళిపోతే వీళ్ళు ఆనందపడే పరిస్థితికి వచ్చారు. అంటే మీరు గుర్తుపెట్టుకోవాల్సింది, ఒక చెడు వ్యక్తి, అవగాహన లేని వ్యక్తి, స్వార్థపరుడు వస్తే 4-5 నెలల్లో ఏం జరుగుతా ఉందో మీరే ఆలోచిస్తే మనం తీసుకొచ్చిన పెట్టుబడులన్నీ పోయినాయి, అందరినీ ఇబ్బంది పెట్టే పరిస్థితికి వచ్చారు. కడాన ఈ రాష్ట్రం ఏ దిశలో ఏకరిపోతుందో అర్థం కాని పరిస్థితి తీసుకొచ్చారు. ఓసారి బాధ కూడా వేస్తుంది, మన జిల్లా ఉంది, ఇక్కడే నేను పుట్టాను, ఇక్కడే మీ కళ్ళ ముందరే పెరిగా, అంచెలంచెలుగా ఎదిగా, జిల్లా అభివృద్ధి కోసం తిరుపతి కానీ చిత్తూరు కానీ జిల్లాలో ఏదైనా అభివృద్ధి జరిగిందంటే అది తెలుగుదేశం పార్టీ హయాంలో తప్ప ఎప్పుడు ఇంకొకప్పుడు జరగలేదు. మనం అన్నీ చేశాం, మన రిజల్ట్స్ చూస్తే షాక్ అవుతుంది. ఎందుకంటే 14 సీట్లు ఒకే సీట్ మనం గెలిచాం, ప్రజలు ఏం ఆలోచించారు నాకు అది తెలియదు. అన్ని పనులు చేశాం, అందరినీ ఏవా చేశాం. రైతుకైతే 1,50,000 రూపాయల వరకు ఇచ్చి 4వ ఇన్స్టాల్మెంట్, 5వ ఇన్స్టాల్మెంట్ ఇస్తే వీళ్ళు ఇవ్వకుండా చేయడం, తిరుమల తిరుపతి దేవస్థానాన్ని పవిత్రంగా చూడడం, ఎక్కడ కూడా నేను పోయినా క్యూలో పోయాను తప్ప ఎక్కడ కూడా పవిత్రతకు లోటు వచ్చే విధంగా ఎప్పుడూ చేయకుండా ముందుకు పోయాం. అన్న క్యాంటీన్ పెట్టాం, చంద్రన్న బీమా పెట్టాం, పెళ్లి కానుక ఇచ్చాం, పండుగల్లో క్రిస్మస్ కానీ ఇంకో పక్క రంజాన్ కానీ సంక్రాంతికి కానీ కానుకలు ఇచ్చాం. ఇంకొక పక్కన మీరు చూస్తే ఇండ్లు కూడా పేదవాళ్ళకి ఎప్పుడో కట్టిన గృహకల్ప, ఏదైతే రాజీవ్ గృహకల్ప మనమే పూర్తి చేసి మళ్ళీ పేదవాళ్ళకు కూడా మంచి ఇండ్లు కట్టాలని 28 లక్షల ఇండ్లు మనం శాంక్షన్ చేస్తే అవి కూడా పెండింగ్ పెట్టి డబ్బులు ఇవ్వకుండా దెబ్బతీసే పరిస్థితికి వచ్చారు. ఇంకొక పక్కన ఆదరణ వెనుకబడిన వర్గాల కోసం మనం ఆదరణ ఇచ్చి 90% సబ్సిడీతో ఆధునికమైన పనిముట్లు ఇస్తే దాన్ని దెబ్బతీసే పరిస్థితికి వచ్చారు. 22.5 మిలియన్ యూనిట్ల కరెంటు కొరత ఉంటే 2 నెలల్లో కరెంటు కొరత అధిగమించి మిగులు కరెంటు సాధించాం, కరెంటు ఛార్జీలు పెంచమని కూడా చెప్పాం. ఇలాంటివన్నీ చేసి మనం ముందుకు పోయాం. అదే మరి ఇంకొక పక్కన వీళ్ళు వచ్చిన తర్వాత మీరు చూస్తే ఇప్పటికి ఎన్ని పనులు చేశారంటే, 1,000 రూపాయలు పింఛన్ ఇస్తానని పేదవాళ్ళకి 250 రూపాయలు ఇచ్చారు, ముష్టి 250. అదే తెలుగుదేశం 200 రూపాయల నుంచి 10 రెట్లు 2,000 రూపాయలు చేసిన ఘనత తెలుగుదేశం పార్టీది. అదే మనం వచ్చుంటే ఆ 1,000 రూపాయలు కూడా ఇచ్చేసి 3,000 రూపాయలు చేసేవాడు. 45 ఏళ్ళకే పింఛన్ ఇస్తా అన్నాడు. అదే మరిగా ఈరోజు మీరు చూస్తా ఉంటే రైతుల్ని మోసం చేసే పరిస్థితికి వచ్చారు. ఇంకో పక్క సన్న బియ్యం అన్నారు, ఏం తమ్ముళ్ళు సన్న బియ్యం వస్తా ఉందని అడుగుతున్నాం మిమ్మల్ని. సన్న బియ్యం పోయి నాణ్యమైన బియ్యం, ఇప్పుడు అది నాణ్యమో ఇంకొకటో అది వంట చేసి మళ్ళా ఏమవుతుందో మీరే చూడండి, ముద్ద అయిపోతా ఉందావనా కాదా, అలాంటి బియ్యమిచ్చి మోసం చేశారు. ఇంకో పక్క అమ్మ ఒడి అన్నారు, ఈ అమ్మ ఒడి ఏమవుతుందో తెలియదు, అందరికీ ఇస్తామన్నారు ప్రభుత్వం ప్రైవేట్ అన్నారు. అదే మరి ఎంతమంది ఉంటే అంతమందికి ఇస్తా అన్నారు. ఇటీవల కాదు కాదు, ఇంట్లో ఒకరికే ఒక అమ్మకే ఇస్తా అన్నారు, ఇప్పుడు మళ్ళా 75% అటెండెన్స్ వస్తేనే ఇస్తామంటున్నారు. నవరత్నాలు కాదు తమ్ముళ్ళు, నవగ్రహాలు. రాష్ట్రానికి నవగ్రహాలు పట్టాయి మనల్ని, ఈ నవగ్రహాలు చుట్టూరు తిరగాలి. ఈ గ్రహణాలు తగ్గే వరకు ఈ నవగ్రహాలు చుట్టూ తిరిగి మనం పరిష్కార మార్గం చూసుకునే పరిస్థితికి వచ్చాం.
ఆ విషయం మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. ఈరోజు ఒకరికి కాదు, మనం కార్పొరేషన్ లోన్స్ అన్ని రద్దు చేశాం, ఎస్టీ ఎస్టీ బీసీ కాపు మైనారిటీ అన్నీ కూడా రద్దు చేసి మనం అనేక కార్యక్రమాలతో ముందుకు పోయాం, పేదవాళ్ళ కోసం పనిచేశాం. ఆ రోజు నేను ఒకే మాట చెప్పాను, పేదవాళ్లకు సంక్షేమ కార్యక్రమాలు చేయాలి. సంక్షేమ కార్యక్రమాలు చేయాలంటే సంపద సృష్టించాలి. సంపద లేకపోతే పేదరికాన్ని పంచుతాం. ఇప్పుడు జగన్మోహన్ రెడ్డి అదే పని చేస్తున్నాడు, పేదరికాన్ని పంచబోతున్నాడు. ఆ రోజు సంపద సృష్టించాం, ఆదాయాన్ని పెంచాం, పెంచిన ఆదాయాన్ని మళ్ళీ పేదవాళ్ళకి ఎప్పటికప్పుడు ఇచ్చాం, అభివృద్ధి కార్యక్రమాలు చేశాం, పెద్ద ఎత్తున చేశాం. మనకు ఒక విశ్వసనీయత ఉంది కాబట్టి పెట్టుబడులు కూడా పెట్టారు, దానివల్ల కూడా ఆదాయం పెరిగే పరిస్థితి వచ్చింది. ఇప్పుడు అన్నీ పోయినాయి. ఓసారి బాధ వేస్తుంది, నన్ను గురించి బాధ కాదు, మిమ్మల్ని గురించి బాధ కాదు, రాష్ట్రాల గురించి బాధ వేస్తుంది. ఎందుకంటే వేరే వాళ్ళు మాట్లాడుతూ ఉంటే ఈ ప్రభుత్వం గురించి ఆంధ్రప్రదేశ్ మరో బీహార్గా తయారైందని దక్షిణ భారతదేశంలో. ఇంకొక ఆయన టీఏపాయ్ అనే ఒక వ్యక్తి స్టేట్మెంట్ చూస్తే టెర్రరిస్ట్ ప్రభుత్వం అని. ఇవి చూసిన తర్వాత ఎవరు రారు. కానీ మనందరిపైన ఒక బాధ్యత ఉంది, తెలుగుదేశం పార్టీకి ఒక కర్తవ్యం ఉంది. ఎన్టీ రామారావు గారు పెట్టిన పార్టీ తెలుగుదేశం పార్టీ, తెలుగు వారి ఆత్మగౌరవం కోసం పెట్టిన పార్టీ తెలుగుదేశం పార్టీ. అందుకే నేను పిలిపిస్తున్నా, భయపడే సమస్యల మళ్ళా తిరిగి ఈ రాష్ట్రాన్ని కాపాడుకునే వరకు, ఈ రాష్ట్రంలో ఉండే అరాచకాన్ని అరికట్టే వరకు పోరాడతాం, వీరోచితంగా పోరాడతాం. ప్రతి ఒక్క తమ్ముడు ఒక బొబ్బలి పులిగా తయారు కావాలి. ఒక కొండవీటి సింహంలా గర్జించాలి. ఏం తమ్ముళ్ళు భయం ఉందా మీకు అని అడుగుతున్నా నేను. ఎస్సీ ఎస్టీ కేసులకు భయపడతామని అడుగుతున్నా, సోషల్ మీడియా కేసులకు భయపడతామని అడుగుతున్నా, ఏదో పోలీసులు చిల్లర కేసులు పెడితే భయపడతామని అడుగుతున్నా. నేను ఒకటే చెప్తున్నా, ఒకే పిలిపించాను మొన్న కూడా, కేసులు పెట్టండి, బాధ లేదు, తిరిగి మిమ్మల్ని కూడా వదిలిపెట్టాం. తప్పుడు కేసులు పెడితే మిమ్మల్ని కూడా వదిలిపెట్టను. నా పోరాటం మన పోరాటం పోలీసుల మీద కాదు, మన పోరాటం వైఎస్ఆర్ కాంగ్రెస్ పార్టీ మీద, ప్రభుత్వ సిద్ధాంతాలపైన. పాప చింతమనేని ప్రభాకర్, ఎన్ని కేసులు తమ్ముళ్ళు, రోజుకో కేసు ఏంటి? ఆ ఎస్పీ అంటాడు ఇప్పటికే కేసులు పెట్టాం, ఇంకా ఎవరికైనా ఉంటే అవి కూడా తీసుకురండి, మీ కేసులు కూడా రిజిస్టర్ చేసి మళ్ళా నేను అరెస్ట్ చేస్తానంటాడు ఆ ఎస్పీ. నీకు కూడా ఆ ఎస్పీకి చెప్తాను, మీకు కూడా ఇంకా చాలా సమయం ఉంది, సర్వీస్ కూడా ఉంది మీకు అందరికీ. ఈ మూడేళ్ళు నాలుగేళ్ళు కాదు. నేను ఒకటి అందుకే చెప్పాను మొన్న ఒక అతను, ఇదే మరిగా పల్నాడులో మాచర్లో ఒక సిఐ భక్తవత్సల రెడ్డి, అతను చేసింది ఎంత దుర్మార్గం అంటే, ఇద్దరు ఫ్రెండ్స్ మోటార్ బైక్లో పోతుంటే మోటార్ బైక్ యాక్సిడెంట్ అయ్యి ఒక అతను స్పాట్లో చనిపోతాడు. ఆ విషయం అతను కన్ఫెస్ చేస్తాడు. కానీ ఆ సిఐ వాళ్ళు పట్టుకొచ్చి అక్కడ ఎమ్మెల్యే వాళ్ళందరూ కలిసి, ఇతను తెలుగుదేశం కార్యకర్త కాబట్టి అతన్ని తీసుకొచ్చి పోలీస్ స్టేషన్లో పెట్టి కొట్టి, ఇది నువ్వే చంపేశావు, నువ్వు దీన్ని ఒప్పుకోవాలి లేకపోతే పార్టీ మారమని చెప్పి గట్టిగా దబాయించి కొట్టారు. అతను ఒకే మాట చెప్పాడు, మీరు కొట్టండి. ఎట్లా కొట్టారంటే ఒకసారి బాధేస్తుంది తమ్ముళ్ళు, కాళ్ళు పైన కట్టి ఏలాడ తీసి సీక్రెట్ ప్లేస్లో సూదులు తీసుకొని గుచ్చితే మామూలు అయితే భయపడిపోతారు. కానీ మీరు పార్టీ మారమంటే ఒకే మాట అన్నాడు, కావాలంటే నన్ను చంపండి, చంపిన తర్వాత కూడా తెలుగుదేశం పార్టీ జెండా కప్పుకొని చనిపోతాను తప్ప భయపడను. ఆ మాట అంటే ఎవరు వాళ్ళంటే, యాదవ కులానికి సంబంధించిన వెనుకబడిన వర్గాలు,
తర్వాత ఆ ముగ్గురులో ఒకరు భార్య మేజిస్ట్రేట్ దగ్గరికి వెళ్ళింది. మా భర్తలు కనపడడం లేదు, ఎక్కడ పెట్టారో తెలియడం లేదు, మేము అడిగితే చూపించడం లేదని చెప్పి అడిగితే ఆ మేజిస్ట్రేట్ ఆర్డర్ వేసి ఒక కమిషన్ వేసి మొత్తం పోలీస్ స్టేషన్ ఎత్తకండి, ఎత్తిక వాళ్ళని ప్రొడ్యూస్ చేయమని చెప్పి పంపించింది. వీళ్ళు వెళితే ఒక పోలీస్ స్టేషన్లో లోపల పెట్టి చాలా దారుణంగా బట్టలు ఇప్పేసి వాళ్ళు ఉంటే వాళ్ళని చూసిన తర్వాత పోలీసులు చూపించారు, మేము కమిషన్ కింద వచ్చాం, కోర్టు ద్వారా వచ్చాం, ఇమ్మీడియట్గా మీరు హ్యాండ్ ఓవర్ చేయాలని చెప్పి చెప్పారు. హ్యాండ్ ఓవర్ చేయాలంటే హ్యాండ్ ఓవర్ చేస్తే తీసుకొని వస్తామంటే మళ్ళా ఈ భక్తవత్సల రెడ్డి మధ్యలో వచ్చి ఒక డెకాయిట్ మారిగా మళ్ళా వాళ్ళని తీసుకెళ్ళి పోలీస్ స్టేషన్లో పెట్టుకున్నారు. ఈ విషయమే కమిషన్ పోయి కోర్టుకు ప్రొడ్యూస్ చేశారు. వాళ్ళు సీరియస్ అయ్యి కోర్టు నుంచి డైరెక్షన్ ఇచ్చి ఇమ్మీడియట్గా తీసుకుతున్న ఆ కోర్టులో వాళ్ళని ప్రొడ్యూస్ చేయకపోతే మిమ్మల్ని అరెస్ట్ చేయమంటారంటే అప్పుడు తీసుకొచ్చి కోర్టులో ప్రొడ్యూస్ చేశారు. ఆవిడ డిస్ట్రిక్ట్ కోర్టుకు రాసింది, మేజిస్ట్రేట్కి రాసింది, ఈయన పైన ఎన్క్వైరీ చేయండి, యాక్షన్ తీసుకోండి, ఇది స్పష్టంగా మానవ హక్కుల ఉల్లంఘన, అది చేయడానికి వీల్లేదని చెప్పి రాస్తే అతనిపైన ఇప్పుడు కేసు బుక్ చేశారు. ఆయనపైన మనం కూడా కేసు వేసాం. నేను ఒకటే చెప్తున్నా పోలీసులకు కూడా, మీరు చట్టాన్ని గౌరవించండి, నాకు ఏం బాధ లేదు, చట్టాన్ని ఉల్లంఘించద్దండి, తప్పుడు కేసులు పెట్టద్దండి, అనవసరంగా మేము వస్తామంటే దారి కడ్డబడి మా మీద మేమేం డెకాయిట్లమా, మేమేం దోపిడీకి పోతున్నామా, మీటింగ్ పెట్టుకోవడానికి వస్తున్నాం, ఒకవేళ మీ మీద పోరాడాలంటే చెప్పే వస్తా, ఒకవేళ మీరు చేసే పనులపై వీధి పోరాటం చేయాల్సి వచ్చిన రోజున చెప్పే చేస్తాం తప్ప వెనకబడే సమస్య లేదు. ఏం చేస్తారండి, ఏం చేయగలుగుతారు మీరు? ప్రజావేది కూల్చారు, మా ఇంట్లో నీళ్లు పెట్టాలనుకున్నారు, కూల్చేయాలనుకున్నారు, మా మీద కేసులు పెట్టాలనుకున్నారు, నా మీద పెట్టలేకుండా మా కార్యకర్తలపైన కేసులు పెట్టారు, మా నాయకులపైన కేసులు పెట్టారు. భయపడ్డామా, భయపడతామా? సాధ్యమా ఇది తమ్ముళ్ళు? 37 సంవత్సరాల తెలుగుదేశం పార్టీ చరిత్ర మీరు ఒకసారి చూస్తే ఇందిరా గాంధీ లాంటి వ్యక్తి ఆరో తల వంచి మన నాయకుడు నందమూరి తారక రామారావు గారిని తిరిగి ముఖ్యమంత్రి చేసిన సంఘటన, అది తెలుగుదేశం పార్టీ కార్యకర్తల చొరవ, ధైర్యం, ఆత్మగౌరవాన్ని కాపాడుకునే విధానం. అందుకని నాకు ఒకసారి అనిపిస్తుంది, నేను చాలా మందిని చూశాను కానీ ఇలాంటి వాళ్ళని ఎవరిని చూడాల. ఈరోజు కూడా 4 కేసులు పెట్టారంట, పెడతారు, పెట్టండి. మొన్న కూడా విశాఖపట్నం బుద్ధుడు కేసులు పెట్టారు. డీజీపీకి చెప్తున్నా, అయ్యా డీజీపీ గారు, గౌతమ్ గారు, ఇక్కడుండే ఎస్పీలకు కూడా చెప్తున్నా, మీరు పనిచేస్తున్నారు కానీ మేము చట్టాన్ని ఉల్లంఘించడం లేదు. మీరు బాబాయ్ కేసు ఏమైందో చెప్పలేని వ్యక్తి చెప్పగలుగుతారా తమ్ముళ్ళు? ఇంటి దొంగల్లో పట్టుకునే శక్తి వెనకుందా అని అడుగుతున్నాను మిమ్మల్ని. ఏం మేము హత్యలు చేశామా, దోపిడీలు చేశామా, కోడి కత్తులు చేశామా, ఏం చేశాం? న్యాయం కోసం పోరాడుతున్నాం, ప్రజా సమస్యలపైన పోరాడుతున్నాం, ప్రజలకు అండగా ఉంటున్నాం, మా కార్యకర్తలకు సంఘీభావాన్ని తెలియజేయడానికి ధైర్యాన్ని చెప్పడానికి మేము ఇక్కడికి వచ్చాం. ఇలాంటి పరిస్థితి తీసుకురావడమే సిగ్గేస్తుంది నాకు. 37 సంవత్సరాల పార్టీ, జిల్లా వారీగా నేను మీటింగులు పెట్టి కార్యకర్తలకు అందరికీ భరోసా ఇవ్వడం కాకుండా మీకు ధైర్యాన్ని ఇచ్చే పరిస్థితికి వచ్చిందంటే ఈ ప్రభుత్వం సిగ్గుపడాలి. మామూలుగా కూడా కాదు, అలాంటి చేతగాని ప్రభుత్వం అణిచి వేయాలనుకుంటే మీ చేత కాదు, ఇంకా ఉధృత అవుతారు మా తమ్ముళ్ళు, వీరోచితంగా పోరాడతారు. నేను మొన్న చూశాను తమ్ముళ్ళు ఒక కుర్రాడిని, ఎంత పౌరుషంగా ఉన్నాడంటే కావల్లో ఒక ఎస్సీ కుర్రాడు. ఆ ఎస్సీ కుర్రాడిని ఏమి తప్పు చేయలేదు, ఆ ఎమ్మెల్యే చెప్పాడంట, ఈ ఎస్సీ కుర్రాడిని మాకు ఎప్పుడో వ్యతిరేకంగా ఉన్న తెలుగుదేశం పార్టీ కార్యకర్త, వీడిని బాధ పెట్టాలి, మీరేం చేస్తారో నాకు తెలియదు, అతన్ని పట్టుకొచ్చి నాకు సరెండర్ చేయాలని చెప్తే అతని మీద తప్పుడు కేసులు పెట్టి పట్టుకొచ్చి ఊరంతా తిప్పి కడాను వాళ్ళ బంధువులు కూడా పోలీస్ స్టేషన్ దగ్గర పెట్టి ఈ కుర్రాన్ని తీసుకుపోయి ఎమ్మెల్యే ఇంటి ముందు 4 గంటలు నిలబెట్టి ఎండలో
కడాను ఆయన కాళ్ళు పట్టించారు. ఆ కుర్రాడు ఎంత కోపంగా ఉన్నాడంటే, సార్ నాకు పదవి వద్దు ఏమి వద్దు, కానీ ఈ దుర్మార్గమైన ప్రభుత్వం పోవాలి, నాకు మీరు చేయాల్సింది గట్టిగా పోరాడండి, నా సర్వశక్తులు వడ్డతాను, ఈ ప్రభుత్వం పోయే వరకు పనిచేస్తానని ఓ కార్యకర్త ముందుకు వచ్చాడు. మొన్న ఒక నాయకుడు వచ్చి నాకు ఎంత బాధేస్తుందంటే ఒక మాట అడిగాడు, సార్ నన్ను చాలా హింస పెట్టి కేసులు పెట్టారు, లోపల పెట్టారు, ఒక 15 లక్షల రూపాయలు ఖర్చు అయింది, బాధ ఉంది, ఇంత చేశారని నేను మిమ్మల్ని డబ్బులు అడగడంలా, కేసు పెట్టిందని బాధపడడంలా, మళ్ళీ మన ప్రభుత్వం వస్తుంది సార్, వచ్చిన తర్వాత నాకు కూడా ఈ అవకాశం ఇవ్వండి, కక్ష తీర్చుకోవడానికనే ఒక కార్యకర్త అడిగే పరిస్థితి వచ్చింది, ఇది మంచిదా? మంచిదా అని అడుగుతున్నా ఈ ముఖ్యమంత్రిని, పోలీసుల్ని. సరెండర్ చేసుకుంటారా మీరు? మీ వల్ల అవుతుందా సరెండర్ చేసుకోవాలంటే? ఎన్నో పోరాటాలు చేశాను నా జీవితంలో, ఆగస్టు క్రైసిస్ దగ్గర నుంచి ఇప్పుడు జగన్మోహన్ రెడ్డి వరకు ఎన్నో సంక్షోభాలు చూసా, ప్రతి ఒక్క సంక్షోభంలో ఒక అవకాశాన్ని ఎత్తుకున్నా, ప్రతి ఒక్కసారి అంతిమ విజయం తెలుగుదేశానికి తప్ప వీళ్ళది కాదని మరొక్కసారి తెలియజేస్తున్నా.